خلبزہ کر دے مجھے اور رونے والی آنکھ دے، خلبزہ کر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کے واسطے۔ ও আল্লাহ, অনর শরণ তাহে দে এইল্যা এক্কান কলব আঁরে দান গরো। ও আল্লাহ, গুনাহ গরি দে ইনর ডরে, অনর আজাবর ডরে চোখ ভিজি যাগই দে, চোগদি ফানি আইয়্যে দে, এইল্যা দুয়া চোখ। দুনিয়াত আগমন গরি গিয়ো, ডিগিরি আছিল দে হাঁদানির ইয়ান, ইয়ানর মাধ্যমে আঁই তোঁয়ার সমস্ত প্রয়োজন ফুরা গরি গি, কিচ্ছু ন জাইন দে। আমি আল্লায় দয়া গরি দুইয়ান হান দান গরি গি ফুনিবল্লাই, দুয়া চক্ষু দান গরি গি চাইবল্লাই, এক্কান অন্তর দান গরি গি বুঝিবল্লাই। ইন বেগ্গিন আমি আল্লায় দিয়ি দে তোঁয়ারে মহব্বত গরি দে ইয়ানল্লাই। আঁর মতো মহব্বত পৃথিবীত তোঁয়ারে আর হনিকিয়ে গইত্তো নয়। সুবহানাল্লাহ। হাদিসে কুদসির মধ্যে আছে, হদ্দে আঁই প্রতিদিন শেষ রাতিয়া সপ্তম আকাশত আইয়েরে বন্দারে ডাহি, ও বন্দা আয়, আয়, সারা রাইত নাফরমানি গরি তোত্তুন ঘুমে কেনে ধরের, সারা দিন নাফরমানি গরি ঘুমে কেনে ধরের, তুই নাফরমানি গরি ঘুম কেনে যাইত্যারর? আঁই আল্লায় সপ্তম আকাশত আগি গিয়ে, তোরে মাফ গরিবল্লাই উঠছে না। দুই রাকাত নমাজ ফরি আঁই আল্লারে এক্কা হঅ না, তুই হইতে দেরি অইবো দে। ও বন্দা, শুধু গুনাহ মাফ গরি গিয়ুম দে নয়, তোর গুনাহ ইনরে আঁই সওয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াতর কিছু অংশ বরকতর উদ্দেশ্যে তেলাওয়াত গরিম। তেলাওয়াতকৃত আয়াতর সারাংশ অইয়্যে দে, মুশরিক অল যারা আছে, ইতারা আল্লারে বাদ দি যে সমস্ত জিনিসর এবাদত গরে, যে সমস্ত জিনিসর হাঁছে প্রার্থনা গরে, উগ্গা বন্দাত্তুন আল্লারে যেভাবে মহব্বত গরন দরহার, ইতারা গায়রুল্লারে ইয়াত্তুনও বারা বেশি মহব্বত গরে। আর যারা ইমানদার, ইতারার দিলত কলিজা ফুরাইয়া আল্লার মহব্বত। সুবহানাল্লাহ। মানুষর প্রতি আল্লার বেশি দয়া, আল্লার বেশি মহব্বত। যেই মহব্বতর হনো দৃষ্টান্ত, উদাহরণ পৃথিবীত হনকিয়ে দেহাইত ফাইত্তো নয়। এমনকি একজন মায় নিজর সন্তানরে যেভাবে মহব্বত গরে, বাফে ফোয়ারে যেভাবে মহব্বত গরে, বড় ভাই ছোড ভাইয়রে যেভাবে মহব্বত গরে, তার চাইতে কোটি কোটি গুণ বেশি মহব্বত গরে দে আল্লায় বন্দারে। কেনে বুঝিবান? দুনিয়াত যারাল্লাই অনল্লাই মহব্বত আছে, অনে যদি তারার এক্কান প্রয়োজন ফুরা গরিত ন ফারন, হতা রাহিত ন ফারন, হতা মানিত ন ফারন, হনো হারনে ভুল বুঝাবুঝি অইয়্যে, মহব্বত টিকে না? ন মাতো কা, টিকে না? মুহূর্তর ভিতর বেগ্গিন ফর অই যাগই। আর দিন্নটিয়া রাইত্যটিয়া নাফরমানি গরি গিয়ো দে, ফেরেশতা অলে অনর নাফরমানির লিস্ট আল্লারে যাইয়েরে জমা দিয়ে, আল্লায় নাফরমানির লিস্ট ইন ইয়াতে লই আর হাতে কুদরতর হাতে বন্দা ইবাল্লাই রিজিকর ব্যবস্থা গরে। ঠিক নি? আঁর সমস্ত নাফরমানির ডকুমেন্ট ফেরেশতা অলে আল্লারে দের। আল্লায় জানে, বন্দারে ময়দানে মাহাশরত দেহাইবাল্লাই ফেরেশতার হাতে লেহার দিন আল্লায় জমা লর। এই হাতে আঁর নাফরমানির ডকুমেন্ট, আবার আল্লায় এই হাতে আঁল্লাই রিজিকর এন্তেজাম গরের। এইল্যা মহব্বত পৃথিবীত আর কিয়া গরিত ফারিবো না রব? ন ফারিবো। এতল্লা উগ্গুয়া বন্দারে আল্লায় যেদ্দুর মহব্বত গরে, পৃথিবীত আর কিয়াই গইত্তো নয়, ফাইত্তো নয়, সম্ভব নয়। আর নইলে অনে চঅন না, আঁরারে আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে, ইয়ানো আল্লার এক্কান মহব্বতর প্রকাশ ন? আঁরা কি দরহাস্ত গইর্গি নাকি? মাতো না। ও আল্লাহ, ফেসবুকত পোস্ট এক্কান ফাইয়ি দে, তুঁই বলে বউত কিছু বানর, আঁরারে এক্কা বানঅ চাই। হইয়ি নে? ও আল্লাহ, বানর বানর ভালা হতা, আঁরারে বানাইলে মানুষ বানাইয়ো, কুত্তা বিলাই ন বানাইয়ো, হইয়ি নে? কিন্তু আল্লায় নিজ দয়ায় আঁরে আশরাফুল মখলুকাত মানুষ বানাইয়্যে। এক নম্বরত বানাইয়্যে, সৃষ্টি গরি গিয়ে। তো আল্লার সৃষ্টি তো অনেক আছে। এইল্যা হনো সৃষ্টির গিয়াত ন ফেলাই আঁরে আশরাফুল মখলুকাত বানাইয়্যে। আর নইলে আঁই হডে আছিলাম? আর বানাইয়েরে দুনিয়াত যেদিন আঁরে দুনিয়াত আগমন ঘটাইয়্যে, ডিগ্রি হউয়ান আছিল? পিএইচডির ডিগ্রি আছিল নে? মাতো না। এ বছর ন মাতিবা নাকি তো? রাতিয়া দে মাতলা। ও ডিগ্রি আছিল নে কেন? না গা। ন আছিল কি? পিএইচডির ডিগ্রি ন আছিল দে। শুধু উগ্গুয়া ডিগ্রি আছিল, ডিগ্রি ইবার নাম অইয়্যে দে হাঁদানির ডিগ্রি। সুবহানাল্লাহ। আর কিছু ন জানি আঁই। আল্লাহ ইয়ান হঅদ্দে, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة، وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون. আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, অ বন্দা, আঁই যেদিন তোঁয়ারারে মার ফেডত্তুন বাইর গইর্গি, বাইর হনে গইর্গে দে? হ্যাঁ? ডাক্তরে? নার্সে? দরনিয়ে? ইনজেকশনে? কিয়ে? খরাজাকুম নয়, বাবে ইফআলত, আখরাজাকুম। অ বন্দা, তুঁই বাইর অইয়্যো দে নয়, আঁই বাইর গইর্গি দে। হত্তুন? মিন বুতুনি উম্মাহাতিকুম, তোঁয়ার মার গর্ভত্তুন, লা তা'লামুনা শাইআ। অ বন্দা, তুঁই কিছু ন জাইন্তা, শুধু ডিগ্রি আছিল দে উগ্গুয়া, ইবা অইয়্যে দে হাঁদানির ডিগ্রি। আমি আল্লায় ওই এক ডিগ্রি দি তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফর মাধ্যমে আমি আল্লায় কুদরতি ভাবে ফুরন গরি দি। সুবহানাল্লাহ। কিন্তু আঁই এন কমবখত দে, ছোড বেলার মইধ্যে আঁর যে হনো প্রয়োজন হাঁদিয়েরে আঁই ফুরন গরি লই, কিন্তু যত বড় অইর প্রয়োজন যত বারের, হাঁদানি তত বারের দে না হমের দে? হমি যার দে। এতল্লা হাঁদিলে মাইনষে এন হয়, ওডা গুরা অইয়্যে দে না হাঁদর কেন হয়। গুরা ইবা হম হাঁদিবো দে, যত ডঁর অয় তত বেশ হাঁদা ফরে। মাতো না, যত ডঁর অয়, যেদুক্কুন আল্লার হাঁছে বড় অইয়্যে, হাঁদি হাঁদি বড় অইয়্যে। কি লই? হাঁদি হাঁদি বড় অইয়্যে দে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি আল্লার দরবারর মইধ্যে এমন হাঁদা হাঁইন্দে দে, এক্কো হাঁদানিয়ে ফুরা জগতরে হাঁদাইয়্যে। হাজী এমদাদুল্লাহর হাঁদানিয়ে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিরেও হাঁদাইয়্যে। রশিদ আহমদ গঙ্গুহিয়ে যেঁত্তে ভালোভাবে হাঁইন্দে, এই রশিদ আহমদ গঙ্গুহির হাঁদানিয়ে হাটহাজারীর বড় মৌলানা সাব মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহিরে হাঁদাইয়ে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি এমন ভাবে আল্লাহর দরবারর মইধ্যে হাঁইন্দে, এই হাঁইনতে হাঁইনতে এই হাঁদানি ইন আবার ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি ফইয্যন্ত আইস্যে। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাহর দরবারত হাঁদিবল্লাই কেন কাকতি মিনতি গরের সয়া। সারা পৃথিবীর মানুষ বেগ্গুন ঘুমন্ত। ফটিয়া মাদ্রাসার মসজিদর কুনত বই বইয়েরে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লাহর দরবারর মইধ্যে হাঁদেদ্দে, قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, ইবা অইয়ে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির শেখ ফীর। ইবার নামে ফটিয়া মাদ্রাসার নামকরণ গইজ্জে দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ইবা বাহারুল উলুম আছিল, এলমর হনো ডাহদি কমতি ন আছিল। মৌলানা জমিরুদ্দিন সাবর হাতত যেঁত্তে হাত বাজাইয়ে, কিছুদিন ফরে যাইয়েরে অনুভূতি প্রকাশ গরেদ্দে, خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا۔ মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হদ্দে, ও আমার শেখ জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহি, ও আমার শেখ, আঁই আগে আছিলাম দে উগ্গুয়া কেঁডা, অনর হাতর মইধ্যে হাত বাজানোর হারনে আল্লায় আঁরে ফুল বাগান বানাই দিয়ে। আগে আছিলাম দে আঁই এক ফোডা, অনর হাতত হাত বাজানোর ফরে আল্লায় আঁরে সমুদ্র বানাই দিয়ে। সুবহানাল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইহির হাতত হাত বাজাইয়েরে সমুদ্র বইন্যে। এই সমুদ্রত্তুন আবার আল্লাহর মোহাব্বত ট্রান্সফার অর, হার হাছে ট্রান্সফার অর? হযরত মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির হাছে ট্রান্সফার অর। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন ওই এলমে মারেফত, আল্লাহর মোহাব্বত in transfer or নানুপুরর মৌলানা সুলতান আহমদ নানুপুরী রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন ইন ট্রান্সফার অইয়ে হার হাছে? মৌলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন আল্লাহর মোহাব্বত ইন ট্রান্সফার অইয়ে হার হাছে? বাবুনগরর হযরত মৌলানা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির হাছে। এভাবে এক্কান বাড়ির মইধ্যে আগুন ধইল্লে যেন এক্কানত্তুন আরেক্কানত, আরেক্কানত্তুন আরেক্কানত ফুরা এলাকারে আগুনে ঘেরাও গরে। আল্লাহর এশক মারেফতর আগুন হাজী এমদাদুল্লাহর সিনাত্তুন বাইর অইয়ে দে মৌলানা রশিদ আহমদ গঙ্গুহির সিনাদ্দিন, মৌলানা জমিরুদ্দিন রহমতুল্লাহ আলাইহির সিনাত্তুন মুফতি আজিজুল হকর সিনাত আইয়েরে ফুরা দেশর মইধ্যে আল্লাহর এশক মারেফতর আগুন জ্বলের। সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا। এতল্লাই আল্লাহর মোহাব্বত যিয়ান আছে, ইন হাঁদিয়েরে লোয়া ফরে। আল্লায় হদ্দে, বন্দা, যেদিন দুনিয়াত আগমন গরিগিয়ো, হনো প্রকারর ডিগ্রি তোঁয়াত্তু ন আছিল, তুঁই শুধু হাঁদিতা, আমি আল্লায় দয়া গরি হাঁদানি ইবার মাধ্যমে তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন ফুরা গরিগি। ক্ষুধার প্রয়োজন আছিল, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত ফেশাব গরি দিলা, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত ফায়খানা গরি দিলা, হাঁদানির মাধ্যমে ফরিষ্কার গরাই দিলাম। মুসায় হঅর, আবার হাইন্দো, হাঁদানির মাধ্যমে সব কিছু যেত্তে আঁই ফুরন গরি দিলাম, যত বড় অইতো লাইগ্গো, তত প্রয়োজন বাড়ের দে না, হাঁদানির মাত্রাও বাড়ানো ফরিবো না? এতাল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর যত প্রকারর সমস্যা আছে, যত প্রকারর অনত্তুন অসুবিধা আছে, টেনশন আছে, মানুষ অলর হাছে ইন হইয়েরে কি লাভ অইবো? মানুষ অলরে ইন হইয়েরে কি লাভ? এডে হনিক্কা ফানি অলা নাই, বেগ্গুনর ভিতরে, কলিজার ভিতরে হাসদর আগুন জ্বলের। অনর ভিতর ধরিগিয়ে দে আগুন ইনত ফু দইন্যা ফাইবা দে, ফানি দইন্যা হনিক্কারে ন ফাইবা। এতাল্লা মানুষ অলর হাছে ন হইয়েরে আল্লাহ পাক পরওয়ারদেগারে আলম হঅদ্দে, ও বন্দা, প্রতিদিন শেষ রাতিয়া উডি আমি আল্লাহর লয় যোগাযোগ গরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক্কা মহব্বতে ফরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মাঝে ফরিবান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 1 মিনিট, 2 মিনিট আল্লাহর লয় যোগাযোগ গরি এবার আল্লাহর হাছে আত তুলো। পরওয়ারদেগার আলম, বালেগ অনতে এই ফইজ্জন্ত অনেক নাফরমানি গইল্লাম। ও আল্লাহ, অনেক গুনাহ গইল্লাম। অনে দয়া গরি এক নম্বরত আঁর গুনাহ মাফ গরি দঅ। ও আল্লাহ, আঁই ভাতে ফানিয়ে হষ্ট ফাই, আঁর রিজিক ফরাগত গরি দঅ। পরওয়ারদেগারে আলম, আজিয়া দীর্ঘদিন অইতে আঁই অসুস্থ, হাসপাতালে জবাব দি ফেলাইয়ে, ডাক্তর অলে বুট বইয়েরে জবাব দি ফেলাইয়ে। পরওয়ারদেগারে আলম, অনর হাছে হনো কিছুর কমতি নাই, আঁরে সুস্থতার নিয়ামত দান ফরমঅ। ও আল্লাহ, আঁই রাজনৈতিকভাবে অস্থিরতাত আছি, আঁরে শান্তিময় জীবন দান গরো। আঁর সন্তানে আঁর হতা ন মানের, আঁর সন্তানরে হতা মানইন্যা বানাই দিয়ো। ব্যবসা বাণিজ্যত বেশি লস হাই গেলাম মুই, কর্জ বাদ্দে মানুষ অলে আঁরে বিরক্ত গরের। আয় আল্লাহ, গাইবি ভাবে হনো ইন্তজাম গরি টেনশন মুক্ত জীবন আঁরে দান গরো। ও বন্দা, শেষ রাতিয়া উডিয়েরে অনর হাম অইয়ে দে শুধু এ হতা ইন হঅন। আল্লাহ পাক পরওয়ারদেগারে আলম হাদিসে কুদসির মইধ্যে আছে, হদ্দে আঁই প্রতিদিন শেষ রাতিয়া সপ্তম আকাশত আইয়েরে বন্দারে ডাহি, ও বন্দা আয়, আয়, সারা রাইত নাফরমানি গরি তোত্তুন ঘুমে কেনে ধরের, সারা দিন নাফরমানি গরি ঘুমে কেনে ধরের, তুই নাফরমানি গরি ঘুম কেনে যাইতে রর? আঁই আল্লাহ সপ্তম আকাশত আইগি দে তোরে মাফ গরিবল্লাই, উঠছ না? দুই রাকাত নামাজ ফরি আঁই আল্লাহরে এক্কা হঅছ না? তুই হইতে দেরি অইবো দে, ও বন্দা, শুধু গুনাহ মাফ গরি গেলাম দে নয়, তোর গুনাহ ইনরে আঁই সওয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। তালি ন তারা নাই। আঁরা আছি দে বাদ দি স্লোগান দিয়ে নি। কি বা স্লোগান, হ্যাঁ? আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল স্লোগান দিয়েরে, নারায়ে তাকবীরর আওয়াজ দি সারা পৃথিবীর সমস্ত বেঈমান বেগ্গুনরে প্রতিহত গরি গিয়ে কি হারনে? ইতারা দিনর মইধ্যে স্লোগান দিয়ে, দিনর মইধ্যে আছিল যে ফুরসানুন নাহার, কিন্তু বেগ্গুন রাতিয়া রুহবানুল লাইল আছিল। রাতিয়া উডিয়েরে কলবর শক্তি ইবা জোয়ার গরানো ফরিবো না? ইয়া রাইত্যো টিয়া ঘুম। বেইন্যা হদ্দে ফিলিস্তিনর ফক্কে মিছিল অইবো, এডে যাইস, হডে? আজাদি বাজার। দিন্নো টিয়া মিছিল গরি গিয়ে, তো আইয়েরে হদ্দে চ্যানেল হদ্দে ইবা দেওয়া। ইন কি ইবা? আর যদি রাতিয়া উডিয়েরে যদি শক্তি অর্জন গইল্লে, আজাদি বাজারত্তুন উগ্গুয়া নারায়ে তাকবীরর আওয়াজ দিবা, আমেরিকার নিউ ইয়র্ক ফইজ্জন্ত কম্পন শুরু। কিন্তু শক্তি বেতন লাগে, কিন্তু কলবর শক্তি লাগে। এডে ঠিক অইলে কি অইবো? টার্গেট কি, উদ্দেশ্য কি? ডক্টর ইকবালে ইয়ান হইয়ে দে, حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، ہے کس کی یہ جرأت کہ مسلمانوں کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد۔ چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، چاہے تو خود ایک تازہ شریعت کرے ایجاد۔ ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس مسلمان ہے آزاد، اسلام ہے محبوس مسلمان ہے آزاد۔ میں کار جہاں سے نہیں آگاہ ہوا لیکن، ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এনে স্লোগান দিলে কি অইবো? ভিতরে তো ইমান নাই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম 17ই রমজান বদরর মাঠর মইধ্যে গেইয়্যে দে মাত্র 313। হজন? 313। গুরা হউয়া। معهم فرسان, গুরা হউয়া। وثمانية سيوف, তলোয়ার হউয়া। এডে অল হউয়া চাও না? হ্যাঁ? আষ্টুয়ান, আষ্টুয়ান তলোয়ার 313 জনরে ভাগ গরি দেওয়া আছে, জনর ভাগত হউয়ান ফরিগিয়ে? হউয়ান হত্তু ফরিবো, টুরা টুরা অই যাইবো। কিন্তু তৎকালীন সশস্ত্র 1000 কাফেরর বিরুদ্ধে মুসলমানর মাত্র 313 জন, তাও গুরা অইয়্যে দে দুয়া, তলোয়ার অইয়্যে দে আষ্টুয়ান, অধিকাংশ আঁডি আঁডি যাই বদরর প্রান্তত যেঁত্তে গেইয়্যে, আল্লায় এমন ভাবে সাহায্য গরিগিয়ে দে, 1000 সশস্ত্র কাফের বাহিনীরে শোচনীয়ভাবে পরাজিত গরি ইসলামর ঐতিহাসিক মুক্তিযোদ্ধা হিসাবে বদরর মইধ্যে আল্লায় মুসলমানরে জয়যুক্ত গরিগিয়ে। সুবহানাল্লাহ। আল্লাহর ক্ষমতা কমি গিয়ে দে ন? এক্কা ন কমে না? আন্দোলন আন্দোলন ছেড়ে মি কর দে, হ্যাঁ? না। فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ আঁরা তো চাকচিক্য যিন আছে, ইনর উঅর জমি বই থাকি। আসল জিনিস যিন আছে, ইন হনিক্কা ন জানে। কি বাবা এডে আন্দোলন গরি? মাত গরম অইবো। ফেসবুকত হগ্গো পোস্ট অইবো, এদ্দুর। কিন্তু বেইমান অলর নির্যাতন ন কমিবো। হইম্মে না, হঅ না, হইম্মে না? আগে এক্কা হই বুলি বের কি দিয়ে, নীরবে মারের দে। তো করণীয় কি? ও বন্দা, আগদি আল্লাহত্তুন শেষ রাতিয়া উডিয়েরে কলব যিয়ান আছে ইয়ানর মইধ্যে শক্তি অর্জন গরো। তারফরে থিয়াইয়েরে উগ্গা আল্লাহু আকবরর আওয়াজ দঅ। ডোনাল্ড ট্রাম্প অইতে নেতানিয়াহু অইতে দুনিয়ার সমস্ত কাফের বেগ্গুন পলায়ন গইত্তে বাইধ্য অইবো। এই শক্তি দিয়েরে আওয়াজ দঅ। শক্তি তাত্তু নাই। সাহাবায়ে কেরাম অল রাতিয়া রুহবানুল লাইল, দিনর মইধ্যে ফুরসানুন নাহার। এতাল্লাই যেডে গেইয়ে মুসলমান অলে জয়যুক্ত অইয়ে, মুসলমান বিজয় অর্জন গরি গিয়ে। আর আঁরা বেগ্গুন রাইত্যা উডিয়া ঘুম। এমনকি নবী আইস্যে দে ইয়ানর মিছিল গরিবল্লা দিনর 9টা বাজে উডি ক্লিন শেভ গরিয়েরে মিছিলত যাইদ্দে। নামাজ। কিরে, নবী আইস্যে দে ইয়ানল্লা খুশি অই গেছো না? ও ভাই, ও বাপ, ও ভাই, নবী আইস্যে দে খুশি কুয়ালার দে না? তো নবীর বুকত সেল মারিয়েরে হইল্লা খুশি ফালন গইত্তো যদ্দে, বিবেকর হাছে প্রশ্ন ন গরিবা নে? কি বইনর দ্বারা? আজিয়া বেগ্গিন আছে আঁত্তুন, দুয়া চোখ নাই দে। এমন দুয়া চোখ, যেই চোখদি নিজর অফরাধর হতা মনত উডনর সাথে সাথে চোখগুন এক্কা ভিজে, এইল্লা দুয়া চোখ নাই দে। আর কি বেগ্গিন আছে, টিঁয়া চঅ গই ফকেট ফুরাইয়া, গাড়ি চঅ গই রুট ফুরাইয়া, জবিন চঅ গই বিল ফুরাইয়া, টিঁয়া চঅ গই ব্যাংক ফুরাইয়া, বউ চঅ গই ঘর ফুরাইয়া, নাতি চঅ গই উডান ফুরাইয়া। বেগ্গিন আছে। মাথা চাইলে চুল ফুরাইয়া, শরীল চাইলে গুস্ত ফুরাইয়া, গাল চাইলে দাঁত ফুরাইয়া, নাকি? শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়ে দে আঁর চোখগুন ন ভিজে দে। ভিজিবো কেনে ভাই? ভিজে দে জাগা ইয়ানত যা ন ফরিবো না? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি আল্লাহর দরবারত হাইন্দে, হাইনতে হাইনতে চোখউনরে ভিজাইয়ে, চোখত্তুন ফানি ফরি গিয়ে। এই ফানির ফুডাউনর অ্যাকশন ফকিহুল হিন্দ মৌলানা রশিদ আহমদ গঙ্গুহির হাঁছে গেইয়ে, গঙ্গুহিত্তুন মৌলানা জমিরুদ্দিন সাবর হাঁছে আইস্যে, এত্তুন মুফতি আজিজুল হক সাবর হাঁছে আইস্যে, এত্তুন নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাইহির হাঁছে গেইয়ে। এভাবে গরি ইনর সিলসিলা জারি থাআ ন ফরিবো না? আজিয়া সব জাগাত মইধ্যে চঅন শুধু আঁশানি, আঁশানি, আঁশানি। রাস্তাত মানুষ আঁশের, গাড়িত আঁশের, বাড়িত আঁশের, মোবাইলত হতা হদ্দে এডেও আঁশের, সব জাগাত মইধ্যে আঁশানি, মাহফিলত আইস্যে দে আঁশিবল্লাই। হদ্দে এন উগ্গা বক্তা দর দিবে, যিবা বেশি আঁশায়। কিরে, আঁশিবল্লা জাগা আর নাই দে না? আসল তো হাঁদানি না। আর হত বড় পথভ্রষ্ট ফেলছে অইয়া। ইন আঁশিবার জাগা নাকি? আঁশিবো তো হ্যাঁ। এক আল্লাহর অলি আছে তো জিন্দেগিত ন আঁশে। সারি দলে যাইয়েরে ফুছার লদ্দে, হুজুর, অনে এক্কা আঁশো না। হঅ কিয়ল্লা? হদ্দে আঁশানি চাইতে মনে হদ্দে। হদ্দে ও আঁর সামনে ফুলসেরাত, আঁই আঁইস্যুম কেনগরি? আঁর সামনে সকরাতুল মউত, আঁই আঁইস্যুম কেনগরি? আঁর সামনে কবর, আঁই আঁইস্যুম কেনগরি? তো হদ্দে অনর আঁশানি ন দেইক্যুম দে না? হদ্দে ইত্তের কিয়া ন দেইবে? তো হঁত্তে দেইক্যুম দে? হদ্দে যেদিন আঁই দুনিয়াত্তুন যাইয়ুম গই, আল্লায় যদি আঁরে ইমান সালামতে লই যায়, এদিন উগ্গা আঁইস্যুম দে, চাইতে মনে হইলে এদিন আইস। সুবহানাল্লাহ। আল্লাহর ওলি যেত্তে এন্তেকাল অর, যারা আঁশানি চাইতো চাইল ইতারা হদ্দে আজি এক্কা গরি যাই চাই, হুজুরর অবস্থা হারাফ বুলি হঅর। ঘরত যাইয়েরে দেহেদ্দে বরাবর যেন হইয়ান। আল্লাহর বন্দা ইবা দুনিয়াত্তুন যারগই, মুখর মইধ্যে মুচকি হাসি, তার মানি মুখর মইধ্যে মুচকি হাসি মানি ইবা ইমানদার দিয়ানর লক্ষণ। সুবহানাল্লাহ। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست، چو مرغ آید تبسم بر لب اوست. এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার হায়াত ইয়ানত যত বেশি হাঁদিবা, মৃত্যুর টাইমর মইধ্যে তত বেশি আঁসিবা। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই রমজান মাসর যেই শুক্কুরবারে এন্তেকাল অইবো, তজকেরায়ে আজিজত জৌক সাব হুজুর রহমতুল্লাহি আলাই লেইক্কে দে, যেই শুক্কুরবারে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই এন্তেকাল অইবো, এন্তেকালর আগে অইতে বলে এমন ভাবে সাজের দে, সুন্দর গরি মুছ-টুছ হাডের, মাথার চুল-টুল হাডের, আতর-টাতর লাগার, সুন্দর হঅর-চঅর গাত দের, ইন বেগ্গিন জানে দে নয় নে, আল্লার কুতুবি ভাই জাইন্তো দে নয় নে, শুধু ইন সাইজ্জে দে নয়, বারবার বলে ফরাত আছে, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. ইতারা আঁসি আঁসি যার। কিয়া, জীবনর অধিকাংশ সময় হাঁদি হাঁদি হাডাইয়ে দে। আর আঁত্তুন মৃত্যু অইলে ডরাই যার গই, যাইয়ুম কেন গরি, কিয়া, আঁর ফুরা জীবন আঁসানিত গেইয়ে। আল্লাহ হদ্দে বন্দা, যেদিন আইস্যো, হাঁদানি ইয়ান বাদে কিছু ন জাইন্তে। ইয়ানর উঅরে অটল থাহ। হাঁদানি ইবা ধরি থাহ। সমস্ত সমস্যার সমাধান অইয়ে দে। আঁই বাড়ি দুঁইলে কি অইবো? আঁরার উস্তাজে মোহতরম, জামিয়া ইসলামিয়া পটিয়ার সাবেক শেখুল হাদিস ও নাজেমে তালিমাত হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি, অনরা হয়তো চিনন আইয়ুব সাহেব হুজুর। হুজুর উগ্গা মেসাল দিয়ে, ফুয়া উগ্গুয়া বলে বাফর লাই নাফরমানি গরি গিয়ে, হতা ন ধরে, বাফে বলে ঘরত মানা গরি দিয়ে দে, আজিয়াত্তুন ইতারে ভাত ন দিস। এই তর ভাত বন্ধ, যা, এডে ন হাইস। মায়েও মানা গরি গিয়ে, "ফুত, তরে তর বাফে ভাত ন হাইতে হইয়ে, আজিয়াত্তুন এডে ভাত ন হাইস।" তো মাত্তুন লুকাইতে টিঁয়া টুঁয়া আছে তো, ন ফুয়ারে দে, ইবা তো মা। মা ইবা তো মা। ফুয়ারে লুকি লুকি হইতো দে, ধর উন লইয়েরে হোটেলত হাইস দে, এডে ন হাইস। তর বাফে দেইলে আঁরে তো মারিবো দে। ইতে কেন গরি হদ্দে, আঁত্তু ভাতর অভাব অইয়ে দে না। আঁই হোটেলত হাইত ফাইজ্জাম, টিঁয়া আছে। হঅ, যেতদিন টিঁয়া আছে, এতদিন হাইয়ে, টিঁয়া যেত্তে ফুরাই গিয়ে, আর ভাত হাই ন ফারে। তহন ইতে গরি কি, ফারায় ফারায় যাইয়েরে শুধু বুঝার দে। আঁর বাফ উডা এন হাজি সাব মানুষ। এমদাদ সাব হুজুর তারার লগে সম্পর্ক, নোয়াজ দোয়া ফরে উডা। দেইক্কো না, আঁরে ভাত ন দের দে। মাইনষরে বুঝার। বাফরে একজনে যাইয়েরে হঅর গই দে, ও তোঁয়ার ফুয়ারে তুঁই ভাত ন দঅ দে, ইতে তোঁয়ারে বন্নাই গরের জাগায় জাগায়। হদ্দে নাকি? হদ্দে। বাফে তার ফরদিন হদ্দে, ঠিক আছে, আজিয়াত্তুন এডে ন থাইস। অইলে বন্ধ গরি দিয়ে দে ফেট, ইয়ে বন্ধ গরি দিয়ে দে ফিট। আন্দোলন যত গরের, তত মুসিবতত বাজের। বগা জাঁইত বাইজ্জে ফান, যত লড়ে তত বাজে দে। আল্লাহ। ইতে চাইদে এবার চার দোয়ানত বইয়েরে লিফলেট লাগার, আঁর বাফ জালেম, হাজি সাব অইলে কি অইবো? এমদাদ সাবর মুরিদ অইলে কি অইবো? ইনে হাম ন অইবো? ফইলা আঁরে ভাত ন দে, ইয়া ঘরত থাইতে ন দের, এইল্লা জালেম ইন কিত্তু? মানুষ অলে যাইয়েরে হদ্দে, "ও তোঁয়ার ফুয়ায় তোঁয়ারে জালেম ডাহের, কেন গরিবা?" হদ্দে, ইতারে আজিয়াত্তু তিয়াজ্য পুত্র গইল্লাম তো। ইয়া আন্দোলন যত বাড়ে, শাস্তিও তত বাড়ে। সমাধান হডে হনিকিয়ে ন জানে, জানিলেও দেহাই ন দের। সমাধান হডে জানিলেও হনিকিয়ে দেহাই ন দের। একজনে হদ্দে, ওডা চেয়ারম্যানর এডে যা, বিচার দে গই। চেয়ারম্যানর এডে যাইতে বিচার দিয়ে, চেয়ারম্যানে হদ্দে, তোঁয়ার বাফ অইয়ে দে এলাকার সর্দার, মাতব্বর, মসজিদর মুতোয়াল্লি, মুরব্বি মানুষ, আঁর বাফর ফুয়াইন্না, আঁই ইবার বিচার গইত্তে গেইয়ুম না, ইন আঁই ন ফাইজ্জাম। তো হদ্দে আঁই হডে যাইয়ুম? হদ্দে নানুপুরর মৌলানা এমদাদ সাবর হাঁছে যঅ, ইবাত্তু এক্কান ফরামর্শ লঅ গই। তুঁই ন বুঝো দে ইবা বুঝিবো না? আঁরা বেগ্গিন বুঝি যিয়ত শেষ অয়, ইয়ত্তুন উলামা অলর বুঝ শুরু অয় দে। ন মাতো। বউত মাইনষে মনে গরে দে, হয় মৌলভী মানে দিবা কিছু ন বুঝে, ন। হদ্দে ইবাত্তু এদ্দুর বুঝ তাইলে 6000 টিঁয়া ধরে মসজিদত গেলে ফরি দেখিয়ে, বেতন বাকি দো। ও বুঝ দে নে? ন মাতো। না। বেশ বুঝের দে বউ দেইক্যে দে। ওর যিবায় বউ যিবারে বেশ দে, তারে সহজে নাইয়ুস দিতো ন দে। দে না? আর যিবা নাকি দেই ন ফারে, এক হাজার মোবাইল চাই, নমাজ দোয়া ন ফারে, ইবা ও বর যাইবা হইলে মাত্র ওরে সিএনজি টেলিফোন করে। না? হাত তাইবে ফুসার লইলে অজি। এব্বে নুয়াই নইলে। আঁর ফুয়া বিদেশত্তু আইলে আইস। এডে তার হাম নাই। ন বুঝিলে? আর যিবায় নমাজ দোয়া ফরে, এবাদত সেবাদত গরে, ওর সেবা গরে, ইবা যদি ওর রায় হয়, "আব্বু, আঁই এক্কা বহরত যাইয়ুম।" না, তুই এই যে গেইয়ুস 4 মাস অদ্দে। 4 মাস বাদে যাইতে ন দে। আল্লায় যারে দে তারে আল্লার ঘরল্লা লাগাই রাহে, নবীর ঘরল্লা লাগাই রাহে। আলেম অল বেকুব দে নয়, এ হতা এব্বে মনে ন গরিয়ন। মসজিদ ছাড়িয়েরে যদি রাস্তায় রাস্তায় টুপি বেচিলেও মাসে 25,000 টিঁয়া ফাই, 6-7 হাজার টিঁয়া বেতন লই ওলামায়ে কেরাম মসজিদ সঁদি বই থাইক্যে দে নয়। ফিছদি কুদরতর হাতে আলেম ইবারে আল্লায় ধরি থাইক্যে দে, "অ বন্দা, আঁর ঘরগান ফেলাইয়েরে ন যাইস গই। দুনিয়াত তরে হনো মতে চলাই লই যাইয়ুম মই। ময়দানে মাহাশরত মইধ্যে স্পেশাল ফুরস্কার আঁই আল্লায় দান গরিয়ুম।" সুবহানাল্লাহ। আলেম মানি বেকুব নয়। চেয়ারম্যানে হদ্দে হুজুর, চেয়ারম্যানে হদ্দে মাওলানা এমদাদ সাহেব হুজুরর হাঁছে যও। ইতে হদ্দে বুঝিবো না, হদ্দে বুঝিবো। হুজুররে ডাইক্যে। আইয়েরে হদ্দে, "হুজুর, আঁর বাজি চিনন দে না আজি সাহেব?" হদ্দে, ইবা তো আঁরার লয় সম্পর্ক আছে। হদ্দে ইবা এক নম্বরে তো আঁরে ফইলা ভাত বন্ধ গরি দিয়ে। আঁই যেত্তে মাইনষরে বুঝাইয়ি, ফিট বন্ধ গরি দিয়ে। আঁই যেত্তে দুইয়ান এক্কান লিফলেট ছাপাইয়ি, তিয়াজ্য পুত্র গরি গিয়ে। এহন হডে যাইতাম, আঁর হনো ফন ন দে, কেন গরি গিয়ুম? বউত কিয়রে বুঝাই চাইয়ি। এমদাদ সাহেব হুজুরে হদ্দে বারে বারে দুরিন বুঝাইয়েরে লাভ কি? সমস্যা ইয়ান অইয়ে, সমাধান তো অদত আছে। হদ্দে হডে? হদ্দে তোর বাপ যেত্তে রাতিয়া ঘুম যাইবো, তোত্তু হাঁদানি ন আইলেও উগ্গা বাম কিনিয়েরে চোগত ঢালি, হাঁদানির বান ধরিয়েরে, গুজরিয়েরে তোর বাপর ঠেং চাই ধরি হত হাঁদিস। দেবি দে তোর বাপও তোরে আজা গরি ধরি হাঁদিবো। বেগ্গিন মাফ গরি দিবো। ফেইল্লে আগত্তুন বারা আরো পারমিশন বাড়াই দিবো। হদ্দে দিবো না? কেন দিবো, তুই হইদ্দে গস্সে না। আলেমর ফরামর্শ ধরি সন্তান ইবা যেত্তে নাকি রাতিয়া বাফর হাঁছে আইস্যে, বাফত্তুন চোগর আড়ালে ঘুমাইয়ের। এই টাইমর মইধ্যে ওই নাফরমান সন্তান ইবা বলে আইয়েরে বাফর ঠেঙর মইধ্যে হান্নাহাটি আরম্ভ গরি দিয়ে। ফইলা হাইন্দিল দে এনে লৌকিকতা হিসাবে দেহাইবল্লাই। হঠাৎ গরি আল্লাহ দিল পরিবর্তন গরি দিয়ে, হাঁদানি ইবার এমন পাওয়ার। আল্লাহর পয়গম্বরে বয়ান ফরমান, 3000 বছর জ্বলা গিয়ে দে জাহান্নামর আগুন নিভাই দিত ফারিবো মাত্র দুই ফুটা ফানি, চোগর ফানিয়ে। হাঁদানির পাওয়ার ইবা এমন বেশি, যেত্তে নাকি ফুয়ায় বাফর ঠেং চাই ধরিয়েরে হান্নাহাটি আরম্ভ গরি দিয়ে, বাফ আতিক্কা টান ফাইয়ে, উডি উডিয়েরে হদ্দে, ইবা হন? হদ্দে, আব্বাজান, আঁই অইলাম দে সেই অনর হতভাগা সন্তান, যিবায় অনর হতা ন মাইনতাম। আঁই আজিয়া অনর হাঁছে আইস্যি দে মাফ চাইবল্লাই, জিন্দেগির মইধ্যে আর ন গরিগম, আঁরে এক্কা মাফ গরি দন। এন হইয়েরে হান্নাহাটি যেত্তে আরম্ভ গরি দিয়ে, বাফও বলে হাঁদিয়েরে ফুয়ারে বেড়াই ধরিয়েরে হদ্দে, "ও ফুত, আঁই হনো তোরে শাস্তি দিই দে নয়, তুই এ হতা জানস নে, যেই তারিখত্তুন তুই ঘরর মইধ্যে ভাত ন হর, এই তারিখত্তুন আঁই বাফও মুখর মইধ্যে ভাত ন লই।" সুবহানাল্লাহ। যেই তারিখত্তুন তুই ঘরত ন আইয়র, আঁর টেনশনে আঁই মরির, আঁই এগোজা আল্লাহর হাঁছে দোয়া গরির। আঁর টার্গেট অইয়ে দে তোরে হষ্ট দঅন নয়, তোরে সংশোধন গরন। তুই যেত্তে বুঝি ফেলাইয়স, তুই যেত্তে নাকি অফরাধ গইজ্জস যিয়ান আর তুই যেঁত্তে স্বীকার গরি গিয়স, তুই যেঁত্তে সংশোধন অইয়স, ঠিক আছে, যা, আগরগিনও মাফ গরি দিলাম। আগে তোরে ফকেট হরচ দিতাম দে ডেলি 50 টিঁয়া, আজিয়াত্তুন ফকেট হরচ ফাবি দে ডেলি 100 টিঁয়া। আগে থাতি দে রুম ইয়ানত আছিল দে টেবিল ফ্যান, এহন তোরে উঅরদি সিলিং ফ্যান এক নম্বর গান আনি লাগাই দিয়ুম। আগত্তুন বারা ফরমাশন বাইরগে দে, আন্দোলন গরি নাকি চোগর ফানি দিয়েরে হঅ চাই। এতাল্লাই পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি আল্লাহর হাছে হাঁদের দে, পরওয়ারদেগারে আলম, قلب ذاکر دے مجھے اور رونے والی آنکھ دے، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ ও আল্লাহ, অনর শরণ তাহে দে এইল্লা এক্কান কলব আঁরে দান গরো। ও আল্লাহ, গুনা গরি দে ইনর ডরে, অনর আজাবর ডরে, চোখ ভিজি যাগই দে, চোগদি ফানি আইয়ে দে, এইল্লা দুয়া চোখ। দুনিয়াত আগমন গরি গিয়ো, ডিগিরি আছিল দে হাঁদানির ইয়ান, ইয়ানর মাধ্যমে আঁই তোঁয়ার সমস্ত প্রয়োজন ফুরা গরি গিয়ি, কিচ্ছু ন জাইন্দা। আমি আল্লাহ দয়া গরি দুইয়ান হান দান গরি গিয়ি ফুনিবল্লাই, দুয়া চক্ষু দান গরি গিয়ি চাইবল্লাই, এক্কান অন্তর দান গরি গিয়ি বুঝিবল্লাই। ইন বেগ্গিন আমি আল্লাহ দিয়ি দে তোঁয়ারে মুহাব্বত গরি দে ইয়ানল্লাই। আঁর মতো মুহাব্বত পৃথিবীত তোঁয়ারে আর হনিকিয়ে গইত্তো নয়, সুবহানাল্লাহ। এতাল্লাই তো আঁই, আচ্ছা, আঁরা ডেলি নাফরমানি গরির they in আল্লাহ দেহের না? পৃথিবীত কিয়ে মানি লইবো না? ন মাতো। বাদশা উগ্গুয়া বলে মৌলভী সাব উগ্গুয়ারে হদ্দে, "ও হুজুর, ইক্কা আইয়ো, তুঁই কি গরো?" হদ্দে, "আঁই মসজিদত চঁরি গরি দে।" "তই বেতন হদুন দে?" "6000।" "আঁর দরবারত থাইবা নে?" বেতন মসজিদত 6000 না? 4,24,000, চাইর ডবল বেতন। থাইবা না সব? 24,000 টিঁয়া বেতন দিবো। হানা ফিনা তিন বেলা এক গজা ফুয়াইদ্দে। মৌলভী সাব ইবা হদ্দে, "বাদশা সাব, বেগ্গিন মানি লইলাম, ঠিক আছে, আর এক্কান প্রশ্ন আছে।" হয়, "কি প্রশ্ন?" হনোদিন আঁই তো অনরে আছি। অনে যদি আঁরে হনোদিন এই অবস্থাত দেহন আঁই অনর ইস্তিরির লাই হারাফ হাম গরির, আঁই তে কেন গরিবান? বাদশা হদ্দে, "তওবা, তওবা, ইন মৌলভী না আর কি?" বলে, "সাদত খিয়াল হডে দি দেহন না?" হদ্দে, বাদশা হদ্দে, "দারোয়ান হো, ইক্কা, মৌলভী ইবারে এহন নেলা।" আলেম ইবা দরবারি আলেম নয়, ইবা দরকারি আলেম। আলেম বউত ডইল্লা নয়। ইবা হদ্দে, "বাদশা সাব, দাঁড়াও। আঁরে বাইর গরি দঅ দে হন অফরাধে?" হদ্দে, "আঁই তোঁয়ারে ইজ্জত গরি, ভক্তি গরিয়েরে তোঁয়ারে হইলাম দে আঁর এডে থাইবল্লাই। হানা ফিনাও দিয়ুম, চাইর ডবল বেতনও দিয়ুম। তুঁই আঁর ইস্তিরির উজু কুনজর দিলা দে। হারাফ হাম গইল্লে কেন অইবো ফুছার লইলা দে।" হদ্দে, "গরগি নে?" হদ্দে, "না, ন গরো।" বুঝছো? তোঁয়ার দরবারি এইল্লা জালেম কা, এইল্লা জুলুমর আক্কা কা? অফরাধ গরিবার আগে দেখতে ধরি বাইর গরি দন দে। আঁই তো ন গরি। গরিগিয়ুম হই দে, এদ্দুর যদি দারোয়ান ডাই বাইর গরি দঅ দই, এইল্লা ফালতু দরবারি ইনত থাইক্কুম কিয়ল্লাই? আর এন এক্কান দয়াময় রবর দরবার ছাড়িগিয়ুম কিয়ল্লাই? গরির দে ইয়ান চাই থাইক্কে দে আঁর রিজিক বন্ধ ন গরে। মাতো না, রিজিক বন্ধ গরে। গরির they in আল্লাহ দেহের, আঁই নাফরমানি গরির দে ইন। তারফরেও তো আশ্চর্য না, রিজিক বন্ধ ন গরে। শুধু রিজিক বন্ধ ন গরে দে নয়। ও বখতপুর এলাকার যুব সমাজ, এক সপ্তায় উগ্গুয়া দিন বাইর গরি এক্কা গরি মুহাসাবা গরো না ভাই। Free fire game হতদিন খেলাইবা? মোবাইলত উলঙ্গপনা, বেহায়াপনা আর হতদিন চাইবা? হতদিন ফইজ্জন্ত আর নাফরমানিত লিপ্ত থাইবা? সপ্তায় উগ্গুয়া দিন মুহাসাবা গরো না, নিজত্তুন নিজে প্রশ্ন গরো না। ও আব্দুল্লাহ আব্দুর রহমান, টিস্যু দিয়া ন ফরে। এভাবে ওপেন দুয়ার ধরে চাইরগো রাস্তা থাহনর ফরেও উগ্গুয়া হষ্টদায়ক ফোকামাকড় আঁর হানদি ন ঢুকে কা, নাকদি ন ঢুকে কা? সারা রাইত্যা যিবার নাফরমানি আঁই গইর্গি, আঁই যেঁত্তে ঘুম যাইবার লাই গেইয়ি, ইবায় ফেরেশতা দিয়েরে আঁরে কি সুন্দর পাহারাদারি গরি গেছে, সুবহানাল্লাহ। ইন মুহাব্বত নয়? পৃথিবীত কিয়ে মানিবো না? ইস্তারি হম অইয়ে দে, বিয়া গুস্সা অই গিয়ে দে না? নদীরে, নদীত এরি হদে, আঁরার গুষ্টি বেড়াতে বাড়ি দে ন জানো? 10 কেজি সোনা উঠাইলে দিয়ে দে, বিয়া গুস্সা অই গিয়ে দে। ন মাতর, ইন ইক্কা নাই হানলার না? ইন আঁরার ইক্কা মধ্যে গুস্সা নয়। ক্লাবত গেইয়ে দে, এডে ছয় মাস গুরা গরি গিয়ে দে, বিয়া ভাই গরি গিয়ে দে মানে। দেখিও নি? পৃথিবীর সমস্ত মুহাব্বত বেগ্গিন এইল্যা, নেত্রীয়ে এন মুহাব্বত গরিয়ে দে, এক্কু মুহাব্বতে পিএসর বালুশর নিচে 4 কুটি। ইন মুহাব্বতর প্রমাণ নয় নে? কিন্তু যেত্তে পরিস্থিতি সামাল দিন ন ফারের, সেনা প্রধান যেত্তে নাকি এরে বারবার টেলিফোন গরের, "ম্যাডাম, আপনি দস্তখত করে চলে যাওয়া ছাড়া দ্বিতীয় আর কোনো পন্থা নাই।" এন যেত্তে হই ফেলাইয়ে, 16 বছরর রাজা, 16 সেকেন্ড ভাষণ দিবার ক্ষমতা সময় ফইয্যন্ত হনে ন দে, বড় গরি হঅ যা। যাগই কিন্তু, কিয়রে তুই না? হ্যাঁ? না, না, যার কিনতে। দেখিও না, দুই মোবাইলর মধ্যে অশ্লীল, বেহায়াপনা, উলঙ্গপনা চঅদ্দে যুবক। হন জিনিস্সানে তোঁয়ারে ধোঁকা দিল হঅ চাই? এত বড় দয়াময় উগ্গুয়া রবত্তুন তোঁয়ারে হন জিনিস্সানে দূরে সরাই দিল হঅ চাই? আল্লাহ কেন গরি মুহাব্বত গরে চঅ, সারা রাইত নাফরমানি গইল্যে, 10টা বাজে উডিয়েরে রুটি ছিঁড়িয়েরে হঅদ্দে, রুটির টুরা ইয়ান যদি গালত বাজাইয়েরে গলাত আটকাইয়েরে আল্লায় যদি মারি ফেলাইতো চায়, আল্লাহত্তুন পাওয়ার আছে না নাই? কিন্তু মাইরগে নে? কিয়া? আল্লাহ হঅদ্দে, "ও বন্দা, আঁই তোঁয়ারে মুহাব্বত গরি দে, নুয়াছিলা দে তো বানাইলাম, দরখাস্ত গরন ছাড়া মানুষ বানাইলাম, দরখাস্ত গরন ছাড়া আঁই ইমানদার বানাইলাম, দরখাস্ত গরন ছাড়া শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। ইন বেগ্গিন আঁই মুহাব্বত গরি দে ইয়ানর প্রমাণ। ও বন্দা, আঁই যদি মুহাব্বত গরি দি তোঁয়ারে যদি বানাইয়ি দে অয়, আঁই মুহাব্বত গরি মুসলমান বানাইয়ি, মুহাব্বত গরি শ্রেষ্ঠ উম্মত বানাইয়ি, এই মুহাব্বত ইয়ানর দাম্মান তোঁয়াত্তু দিয়া ন ফরিবো না? কি দিয়েরে দিবা? বিগত দিনত যা গুনাহ অইয়ে, ইন বেগ্গিন চোগর ফানি ফেলাই ফেলাই আল্লাহর হাঁছে হাঁদি হাঁদি মাফ চঅগই। সামনর জীবন্নান গুনাহমুক্ত গরিত ফারনে চঅগই। যত বেশি গুনাহমুক্ত জীবন গঠন গরিবান, তত বেশি মৃত্যুর টাইমর মধ্যে অনত্তুন আসানি আইবো। সুবহানাল্লাহ। তত বেশি আনন্দ লাইবো। এইল্যা এক্কান জীবন গঠন গরিত ফারনে চঅ, আল্লাহ তৌফিক দঅক, আমিন হঅ। এইল্যা জীবন গঠন গরিত ফাইল্যে মৃত্যু হাঁছে আইলে অনত্তুন গম লাইবো, আনন্দ লাইবো। এইল্যা মানুষ আছে না? হ্যাঁ? আছে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, একেবারে সাদাসিধা উগ্গুয়া বুজুর্গ, মাইনষে কিয়া ন চিনিবো, কিন্তু মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইহির বাগানর কেনা ছাড়া ফুল। এন্তেকালর আগদি ফুছার লদ্দে, হুজুর, অনত্তুন এহন কেন লার? হদ্দে বড় ভালা লার। কিয়া? হদ্দে আগে আছিলাম দে ফরিয়ার ঘরত, ইয়া যাইয়্যুম দে নিজর ঘরত। সুবহানাল্লাহ হঅ না। দেখিও নি, যাইবার আগদি হতান হইতে দে, এইল্যা এক্কান জীবন গঠন গরো না। গুনাহ ছাড়ি দঅ, দুই ফুটা চোগর ফানি ফেলাই, অইয়ে দে গুনাহ ইন আল্লাহরে হঅ। হইতে দেরি অদ্দে আঁত্তুন, আল্লাহত্তুন মাফ গইত্তে দেরি ন। আল্লাহ বেগ্গুনরে আল্লাহর মুহাব্বত লই দুই ফুটা চোগর ফানি ফেলাই, আল্লাহওয়ালা অলর সোহবতত সান্নিধ্যত আইয়েরে, এহন সুলতান। وآخر دعوانا أن الحمد لله رب العالمين। মুখতসর দোয়া অইবো জুমার রাইত। আঁই মুসাফের মানুষ, গরিব মানুষ, ফকির মানুষ, মিসকিন মানুষ, গুনাগার মানুষ। এক্কা গরি দোয়া গরি, অনরা নেককার অলল্লাই দোয়া গইল্যে হয়তো আল্লাহ আঁর গান কবুল গরিবো। মাদ্রাসাল্লাই দোয়া গরিবেন। দিন দিন মাদ্রাসার উন্নতি তরক্কি আল্লাহ যেন আরো বাড়াই দে। যারা সম্পৃক্ত আছে, আজি সাহেব সহ গত বছর বেশি অসুস্থ আছিল, এ বছর আল্লাহ দিলে দেহা যার চেহারা সুরত ফটফটে। আল্লাহ আরো চেহারা সুরত সুন্দর গরি দোক, আমিন হঅ। হায়াতর মইধ্যে আরো বরকত দান গরক, আমিন হঅ। মাদ্রাসার যেদুক্কুন আসাতেজায়ে কেরাম, এই সবল্লা হদুক্কুন হষ্ট গরিয়ে তালেবে এলম, আসাতেজায়ে কেরাম, এলাকাবাসী, বউত মানুষ বিদেশত্তুন সাহায্য সহযোগিতা গরিয়ে, দোয়া চাইয়ে, মুখতসর দোয়া অইবো, আগামী হালিয়াত্তুন আবার বয়ান শুরু অইবো, সব শেষ ন অইবো। ফথম দিন শেষ অইয়ে দে, হালিয়াত্তুন আবার অইবো, ইনশাআল্লাহুল আজিজ। বেগ্গুনে দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. এক্কান দোয়া তো দিয়ে না। আগামী নভেম্বরর 15 তারিখ শনিবার, অর্থাৎ আগামী মাসর 15 তারিখ শনিবার দোহাজারী মাদ্রাসার বার্ষিক সভা। অনরা বেগ্গুনরে দাওয়াত দিয়া যার। হাফেজ মাহফুজ সাব রহমতুল্লাহ আলাইহি জাগা ইনত বেশ আইস্যে, অনরা চিনন। ইবা ফটিয়ার মুফতি আইজুল হক সাব রহমতুল্লাহ আলাইহির ছেলে বড়। ইবার মাদ্রাসা, দোহাজারী মাদ্রাসা, বউত পুরান মাদ্রাসা, প্রায় 1200-1300 শতর মতো ছাত্র। বর্তমান বোর্ডিংয়র মইধ্যে 644 জনে ডেইলি দুই বেলা হানা হায়। অনেক খরচ, বছরে প্রায় 2.5 কোটি টিয়ার উঅরে খরচ। দোয়া গরিবান, আগামী রবিবারে ফরামর্শ সভা দে, আইবার সতি মহতমিম সাবে হইয়ে দে, উক্কা ফটিকছড়ির মানুষ, আল্লাহওয়ালা মানুষ, তারাত্তু এক্কা দোয়া তোয়া চাই, অনরা দোয়া গইল্লে আল্লাহ বিলাই দিবো ইনশাআল্লাহ। ঠিক আছে ইনশাআল্লাহ? আল্লাহ দোয়া গরিব। اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পবিত্র জুমার রাইত, আয় আল্লাহ, জামিয়া বাইতুল হুদার দুদিন ব্যাপী বার্ষিক সভার প্রথম দিবসর কাজ সম্পাদন গরি, আয় আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, নূরর তৈরি ফেরেশতা অলে ডানা বিছাইয়েরে সম্মান প্রদর্শন গরে দে তালেবে এলম ভাই অল লই, আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অল লই, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে কবুল ফরমা। এই মাদ্রাসার মইধ্যে আঁরার আকাবের অলর রুহানি ফুয়ুজাত জারি গরি দেন আল্লাহ। اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو، اتباع سنت احمد ہو اس کے رنگ و بو، اتباع سنت احمد ہو اس کے رنگ و بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو، ہمت قلب ودودی، رونق گلزار ہو۔ ইয়া আল্লাহ, এই বাগানরে আঁরার মুরব্বি অলর রুহানি ফুয়ুজাতর মরকজ বানাই দেন আল্লাহ। শেষ রাতিয়া উডি জিকিরর মরকজ বানাই দেন আল্লাহ। আয় আল্লাহ, শেষ রাতিয়া উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা দিন বদিন বৃদ্ধি গরি দেন আল্লাহ। আয় আল্লাহ, দুয়া চক্ষু এমন দান গরন, যে চোক্কুন ভিজা তাহে, যে চোক্কুনদি দুই ফুটা ফানি বাইর অয়, এইল্লা হাঁদইন্না দুয়া চোক্কু আঁরারে দান ফরমন আল্লাহ। অনর স্মরণ তাহে দে এইল্লা এক্কান কলব দান ফরমন আল্লাহ। দুদিন ব্যাপী বার্ষিক সভারে কবুল ফরমন আল্লাহ। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন সহযোগিতা গরি গিয়ে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমন আল্লাহ। আয় আল্লাহ, আগামী হালিয়ার সভা এন্তেজামর সহিত সম্পাদন গরিবার তৌফিক দান ফরমন আল্লাহ। আয় আল্লাহ, যেদুক্কুন মেহমান অলরে দাওয়াত গরি গিয়ে, বেগ্গুনরে সহি সালামত আইবার যাইবার তৌফিক দান ফরমো। আয় আল্লাহ, ন জানি গত বছর আছিল দে সভাত এরকম বউত মানুষ এই বছর সভার আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, ন জানি আঁরা হাল্লা বুলি জীবনর শেষ সভার, হাল্লা বুলি জীবনর শেষ রাইতর, হাল্লা বুলি জীবনর শেষ তওবার। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার জীবনর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, অনত্তুন বন্দার অভাব নাই, আঁরাত্তুন অনে বাদে আর হনিক্কা নাই। ও আল্লাহ, আঁরা হার হাঁছে হইয়ুম, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমন আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা এন্তেকাল অইয়ে রফে দরজাত ফরমন, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমন আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার মুহতামিম সাব হুজুর সহ যত আসাতেজায়ে কেরাম অল আছে বেগ্গুনর খেদমতরে কবুল ফরমন। তালেবে এলম অলরে আলেমে রব্বানি হিসাবে কবুল ফরমন। সহযোগিতা গরইন্না অলরে আনসার অলর ফোঁয়ারে হাশর নাশর ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام.